내가 좋아하는 김남주 시인의 시가 이렇게 기록되어 있네요. 그 남편은 조각가 김세중 씨이고 사랑은이라는 김남주 씨의 시예요. 겨울을 이기고 사랑은 봄을 기다릴 줄 안다. 기다려 다시 사랑은 불모의 땅을 파헤쳐 재뼈를 갈아 재로 뿌리고 천연을 두고 오늘 봄의 언덕에 한 그루 나무를 심을 줄 안다. 사랑은 가을을 끝낸 들녘에 서서 사과 하나 둘로 쪼개 나눠 가질 줄 안다. 너와 나의 나와 우리가 한 별을 우러러보며 김남주 사랑이라는 시의가 있습니다. 여기 김남주 시인이 남쪽 지역 출신이에요. 참 좋은 시이네요. 김남주 시집에서 굉장히 달콤하고 아름다운 시를 많이 지었죠. 감사합니다. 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 감사합니다.